राम हरे राम हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे राम हरे कृष्ण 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 हरे हरे राम हरे राम हरे कृष्ण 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 हरे राम हरे राम हरे ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం బెంగళూరు కర్ణాటక వారి తరపున లెవెల్ 2లో ఈరోజు మనం పంచమ అధ్యాయం చూద్దాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. నమో ఓం విష్ణుపాదాయ కృష్ణాయ భూతలే హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికి ప్రభుస్ అందరూ బ్లెస్ చేయండి. హరే కృష్ణ. ఓకే, మనం ఈరోజు ఏంటంటే భగవద్గీత యథాతథంలో పంచమ అధ్యాయము కర్మయోగము. దీన్నే కృష్ణ చైతన్య సహిత కర్మ, అలాగే కర్మ సన్యాస యోగము అని కూడా అంటారు. మనం ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము ఈ యొక్క భగవద్గీతను అయితే చూస్తున్నాను. ప్రభుపాద మనం ఏంటంటే 1-2 అధ్యాయాల్లో సైనికుల పరిశీలన, యుద్ధం చేయకూడదు అనుకోవడానికి అర్జునుడికి కొన్ని కారణాలు, అంటే కరుణ, అలాగే సుఖం ఉండదు, పాపం కదా, వర్ణాశ్రమ ధర్మాలు నాశనం అయిపోతాయి, ఇట్లా చెప్పాడు. కాబట్టి నేను ఇంకా ఏ నిర్ణయం సరిగా తీసుకోలేకపోతున్నాను. కాబట్టి నేను నీకు శిష్యుణ్ణి, శరణాగతుణ్ణి, కాబట్టి నువ్వేం చెప్తే నేను చేయడానికి సిద్ధంగా ఉన్నాను అని ఉపదేశించమని చెప్పి కృష్ణుడిని వేడుకున్నారనమాట. తర్వాత మనం 3-4 అధ్యాయాల్లో కూడా చూసాము. కృష్ణుడు ఆ యొక్క దివ్యమైన జ్ఞానాన్ని వెల్లడించారు అర్జునుడికి. అలాగే భగవంతుడి యొక్క అవతారాలు, కార్యకలాపాలు ఎలా అతీతంగా ఉంటాయి, కృష్ణుడికి ఏమో గతమంతా ఎలా గుర్తుంటుంది, అలాగే మనకి అంటే అర్జునుడిలాగా, అలాగే మనకి అంటే జీవాత్మలకి మనం ఎలా మర్చిపోతాము అనేది చెప్పారు. అలాగే ఆయన ఆ దుర్మార్గుల్ని శిక్షించి, అలాగే పుణ్యాత్ముల్ని అంటే సాధు పురుషులు ఎవరైతే ఉన్నారో వాళ్ళని ఎలా రక్షించుకుంటారో భక్తులని అనేది చెప్పారు. కాబట్టి భక్తుల్ని సంతృప్తి పరచడమే ఆయన ఒక ముఖ్య ఉద్దేశము అన్నట్లుగా కూడా చెప్పారనమాట. తర్వాత చూసాము జన్మకర్మ చ మే దివ్యం, ఆయన యొక్క అవతారాలు, కర్మలు చాలా దివ్యమైనవి అని. కాబట్టి అదే యొక్క అధ్యాయంలో చెప్పారు మళ్ళీ
గుణకర్మ విభాగశః అని. అంటే ఈ యొక్క 4 వర్ణాశ్రమ ధర్మాలు ఏవైతే ఉన్నాయో, 4 వర్ణాలు, అవి వాళ్ళ యొక్క గుణాలు కర్మల ద్వారానే వస్తూ ఉంటాయి కానీ వారి యొక్క జన్మ ద్వారా కాదు అనేది కూడా చూసాము. అలాగే ఆయన చేయవలసిన కర్మ ఏదీ లేకపోయినా కూడా ఆయన కర్మలను చేస్తూ ఉంటారు, వాటికి అతీతంగా ఉంటారు. ఈ త్రిగుణాలకు కూడా అతీతంగా ఉంటారు, ఈ వర్ణాశ్రమ ధర్మాలకు కూడా ఆయన అతీతంగా ఉంటారు. ఇవి కూడా చూసాము. అలాగే అలాగే గురువు ఎంత ముఖ్యము మనకి అనేది 4వ అధ్యాయంలో తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ అని అక్కడ చెప్పడం జరిగింది. అది కూడా చూసామన్నమాట. తర్వాత ఆ యొక్క జ్ఞానాన్ని మనం ఎలా సంపాదించుకోవాలి, ఆ జ్ఞానం ద్వారా మనము కర్మలు ఎలా చేయాలి, అలాగే ఎవరు వేటిని ఆ యొక్క హోమంలో, అంటే ఇప్పుడు యజ్ఞం జరిగేటప్పుడు ఎలా అయితే హోమంలో వేస్తూ ఉంటాము, మనం ఏ స్థాయిలో ఉన్న వాళ్ళము, ఏ రీతిలో ఉన్న వాళ్ళము, ఏ ఆశ్రమంలో ఉన్న వాళ్ళము, ఏ ధర్మంలో ఉన్న వాళ్ళము, మనం వేటిని, అంటే గృహస్థులైతే వాళ్ళకున్న ఇంద్రియ భోగాలని, ఇంద్రియార్థాలని హోమంలో వేస్తూ మనం యజ్ఞం చేయాలి. బ్రహ్మచారులు అయితే వాళ్ళు అంటే వీటిని సెన్సేస్ని, అంటే ఇంద్రియాలని హోమంలో వేస్తూ వాళ్ళు శ్రవణం ద్వారా, అంటే ఆధ్యాత్మిక గురువు యొక్క చెప్పే వాటిని శ్రవణం ద్వారా వాళ్ళు ఆ యొక్క జ్ఞానాన్ని తీసుకోవాలన్నమాట. అట్లా ద్రవ్య యజ్ఞము, జ్ఞాన యజ్ఞము, ఇట్లా చాలా యజ్ఞాలని మనం 4వ అధ్యాయం చివరిలో చెప్పడం జరిగింది. ఈ అధ్యాయంలో మనం ఏం చూస్తాము అంటే, ఫస్ట్ దాంట్లో సెక్షన్ ఏలో నిష్కామ కర్మ అనేది పనిని త్యజించడంతో సమానమైనది, కానీ దానికంటే కూడా సులభమైనది. అంటే పనిని త్యజించడం అంటే ఏదైతే 4వ అధ్యాయం చివరిలో చెప్పారో, అక్కడ అర్జునుడికి డౌట్ వస్తుందన్నమాట. ఏది ఉత్తమమైనది, మీరు సాంఖ్యయోగం అంటే జ్ఞానయోగం చెప్పారు కదా, దాన్ని చేయడం అంటే, దాన్ని ఆచరించడం అంటే, ఒక రకంగా చెప్పాలంటే నేను ఆత్మను కాబట్టి ఎటువంటి యొక్క కర్మ చేయవలసిన అవసరం లేదు, మరి దాన్ని త్యజించాలా, లేకపోతే మళ్ళీ మీరు భక్తి యోగము, నిష్కామ కర్మయోగం అంటున్నారు, అది చెయ్యాలా అని అర్జునుడి యొక్క ప్రశ్న అన్నమాట. దానికి భగవంతుడు చెప్తారు, నిష్కామ కర్మయోగమే ఉన్నతమైనది అని చెప్తారు. అలాగే ఆ నిష్కామ కర్మయోగం యొక్క ఆచరణ ఎలా చేయాలి అనేది కూడా చెప్తారు. అలాగే ముగ్గురు కర్తలను గురించి కూడా, అంటే ఇక్కడ చూడండి, సోలు, మిడిల్ నేచర్ అండ్ సూపర్ సోల్, పరమాత్మ గురించి, భౌతిక ప్రకృతి గురించి, అలాగే ఆత్మ గురించి ముగ్గురు కర్తలు అనే వాళ్ళు ఉంటారు. వాళ్ళ గురించి కూడా మనం ఈ అధ్యాయంలో చూస్తాము. అలాగే మనము పరమాత్మపై మన యొక్క చైతన్యాన్ని, అంటే మన యొక్క కాన్షియస్నెస్ని ఎలా పరమాత్మపై కేంద్రీకరించడం ద్వారా మోక్షాన్ని పొందగలమో అది కూడా చూస్తాము. తర్వాత అష్టాంగ యోగం ద్వారా మోక్షం అనేది ఒక 2 శ్లోకాల్లో. లాస్ట్కి ఏంటంటే పీస్ ఫార్ములా, అంటే శాంతి సూత్రం ఏంటి అనేది ఈ అధ్యాయం చివరిలో మనం చూస్తాం. మనం ఇంత ముందు కూడా అనుకున్నాము, మనం చాలా దీన్ని ఈజీగా ఈ చాప్టర్ మనం గుర్తుపెట్టుకోవాలి అంటే స్టెప్ అనమాట. అంటే ఎస్ అంటే ఈ ప్రపంచంలోనే ఉంటూ, అంటే స్టే ఇన్ ద వరల్డ్ అనమాట. మనం ఈ ప్రపంచంలోనే ఉంటూ ఎలా ఉండాలి అనేది ఎస్ అనమాట. తర్వాత టీ అంటే ఇందాక చూసాం కదా, ముగ్గురు కర్తలు, 3 doers అనమాట. అంటే చేసే వాళ్ళు ఎవరు, ముగ్గురు కర్తలు అనేది. అలాగే ఈ అంటే ఏంటంటే ఈక్వల్ విజన్, సమదృష్టి అంటారు కదా, అది ఒకటి చూస్తాము. లాస్ట్ది పి అంటే పీస్ ఫార్ములా, అంటే శాంతి సూత్రం అనమాట. అట్లా స్టెప్ అనే ఒక 4 లెటర్స్ లో మనం గుర్తుపెట్టుకోగలిగితే ఈ చాప్టర్ అనేది మనకు కొంత స్ఫురణలోకి రాగలుగుతుంది అనమాట. ఇక్కడ అర్జునుడు అడుగుతున్నారు, అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి అచ్రయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. కృష్ణ, మొట్టమొదటి నువ్వు నన్ను కర్మ త్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడు భక్తితో కూడిన కర్మను ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది, దయచేసి నాకు నిశ్చయంగా తెలియజేయము. ఆల్రెడీ అర్జునుడు అడిగారు 2వ అధ్యాయంలో 7వ శ్లోకంలో, మళ్ళీ 3వ అధ్యాయంలో 1వ శ్లోకంలో, ఇట్లా డౌట్స్ అడుగుతున్నారనమాట. మళ్ళీ ఇక్కడ కూడా ఏమడుగుతున్నారు, మళ్ళీ నన్ను యుద్ధం చేయమంటావా, యుద్ధం చేయొద్దంటావా అని మళ్ళీ సేమ్ అదే క్వశ్చన్ అడిగారు అనమాట. మనం చెప్పుకున్నట్లుగా ఒకేసారి, అంటే ఒకే రకమైన క్వశ్చన్స్ అడుగుతున్నారు అంటే దాన్ని ఇంకా వేరే రకంగా అర్థమయ్యేలాగా చెప్పడానికి ప్రయత్నం చేయాలి అని. దానికి భగవంతుడు చెప్తున్నారు, కర్మ పరిత్యాగము మరియు భక్తితో కూడిన కర్మము రెండును ముక్తికి శ్రేయోదాయకంలే. కర్మ పరిత్యాగం అంటే
ఆ సాంఖ్యయోగం ఏదైతే ఉందో దాన్ని తెలుసుకోవడం అన్నమాట. కాబట్టి ఆ, అది 4వ అధ్యాయంలో మనకి చెప్పారు. అంటే యోగ సన్యస్త కర్మాణం అంటే కర్మను వదిలేయనట్లుగా చెప్పారనమాట. అలాగే మళ్ళీ అదే 4వ అధ్యాయం చివరి శ్లోకంలో ఏం చెప్పారంటే, నువ్వు లేచి మళ్ళీ యుద్ధం చెయ్యి అని చెప్పారు. ఆల్రెడీ 2వ అధ్యాయంలో ఆత్మ గురించి చెప్పారు, మళ్ళీ 4వ అధ్యాయంలో జ్ఞానం గురించి చెప్పారు, మళ్ళీ లేచి యుద్ధం చేయమంటున్నారు. అక్కడ కొంచెం కన్ఫ్యూజ్ అయ్యారు అర్జునుడు. కాబట్టి అర్జునుడికి ఆయన యొక్క ఆ, ఏదైతే నిజమైన జ్ఞానం తీసుకోవాలి అని కృష్ణుడు అనుకున్నారో, ఆయనకి నిజమైన జ్ఞానం అందించే వరకు కృష్ణుడు కూడా జ్ఞానం ఇస్తూనే ఉంటారనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, మనం కర్మ చేయడం, కర్మ ఫలం పట్ల త్యాగం అనేది కలిగి ఉండాలి. తర్వాత అది భగవంతుడి కోసం కర్మ చేయడం ద్వారా మనం ముక్తి అనేది పొందుతాం. ఎప్పుడైతే ముందు కర్మను చేస్తూ ఉంటామో అప్పుడు భక్తి అనేది ఉండకపోవచ్చు, కానీ ఆ పరిత్యాగం అంటే ఆ ఫలం ఏదైతే ఉందో దాన్ని తీస్తూ ఉండడం ఉండడం మెల్లమెల్లగా ఏంటంటే మనం భక్తిలోకి వచ్చే అవకాశం అనేది ఉంటుంది. అంటే ఫస్ట్లో సకామ కర్మ అంటే మనం కర్మ చేస్తాము, ఏదో ఒక ఫలితాన్ని అయితే కోరుకుంటూ ఉంటాం. కానీ ఎప్పుడైతే ఆ కర్మ ఫలితాలను త్యజిస్తూ ఉంటామో అప్పుడు ఆటోమేటిక్గా మనం ఏంటంటే ముందు ముందుకి అంటే అక్కడ భక్తి అనేది ఉండదు స్టార్టింగ్లో, కానీ మెల్లమెల్లగా మనం భగవంతుని గనక చేర్చుకుంటే ఆ ఫలితం భగవంతుడు గనక ఇచ్చేయగలిగితే అప్పుడు అది భక్తి యోగం అవుతుందన్నమాట. ఇది మనకు కొంచెం కొంత కన్ఫ్యూజ్గా ఉండొచ్చు. ఆ కర్మయోగం అనేది రాను రాను భక్తి యోగంగా మారుతుంది. రెండవది ఆ కర్మను త్యజించడం అంటే అది ఉన్నతమైనది. అంటే రెండు చూడడానికి శ్రేయోదాయకమే, కానీ రెండింటిలో కూడా కర్మ పరిత్యాగం కంటే కూడా భక్తియుత కర్మం అనేది ఉత్తమమైనది అని చెప్తున్నారు. అందుకే మనకి శ్రీ రూప గోస్వామి ఈయన భక్తిర సామర్థ సింధులో చెప్తారనమాట. ప్రాపంచికయా బుద్ధ్య హరి సంబంధి వస్తున ముముక్షుభి పరిత్యాగో వైరాగ్యం ఫల్గు కత్యతే. అంటే మనకి ముక్తిని పొందడానికి ఆరాటపడే వ్యక్తులు భగవంతునికి సంబంధించిన వస్తువులను భౌతికమైనవిగా భావించి పరిత్యజించినప్పుడు, అంటే మనం ముక్తి పొందాలని కోరుకుంటున్నప్పుడు కొన్ని కొన్ని వస్తువులు ఏంటి, ఇవి భౌతికమైనవి కాబట్టి మనం వీటి జోలికి వెళ్తే మనం మళ్ళీ కర్మ బంధనంలో చిక్కుకొని పోతాము అని ఆలోచిస్తూ ఏం చేస్తారు, వాళ్ళు వాటిని పరిత్యజిస్తారనమాట. వాటిని ఆ, వాటి జోలికి రాకుండా ఉండాలి అన్నట్లుగా అనుకుంటూ ఉంటారు. అది అసంపూర్ణమైనది. మనం అనుకుంటాము, ఇప్పుడు సపోజ్ ఈ మొబైల్, ఈ యూట్యూబ్, లేకపోతే ఇంకా ఇటువంటి చాలా ఉంటాయి అన్నమాట, ల్యాప్టాప్స్, ఇవన్నీ కూడా భౌతికమైనవి, ఆధ్యాత్మికమైనవి కావు. కానీ ఎప్పుడైతే మనం వీటిని ఆధ్యాత్మికమైన వాటి కార్యక్రమాల్లో వినియోగిస్తూ ఉన్నామో ఇప్పుడు అవి కూడా ఆధ్యాత్మికం అవుతాయి. కాబట్టి మనం వాటిని ఆ, భక్తిలో అంటే ఆధ్యాత్మికతమైన దాంట్లో యూజ్ చేయాలి. కానీ అవి అసలు భౌతికమైనవి కదా, వాటిని అంటుకుంటే అంటే వాటిలో అటాచ్ అయిపోతే నేను పతనం చెందుతాను అని మనం అనుకోకూడదు. అట్లా చెప్తున్నారనమాట ఆయన శ్రీ రూప గోస్వామి. ఆయన భక్తిర సామర్థ సింధువులో ఇలా చెప్పడం జరిగింది. ఇంకా తర్వాత చెప్పారు, సన్యాసి అంటే కాషాయం కట్టుకుని సన్యాసి యొక్క అట్లా దండ తీసుకుని అంటే దండం పట్టుకుని ఉంటూ ఉంటారు కదా, దాంట్లో ఉన్నవాళ్ళు మాత్రమే సన్యాసులు కాదు. ఎలా, తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి అనబడతాడు. అంటే మనం గృహస్థాశ్రమంలో ఉన్నా కూడా మన యొక్క కర్మలను గనక సన్యాస భావంతో మనం చేస్తే మనం సన్యాసాశ్రమంలో ఉన్నట్లుగానే. సన్యాసాశ్రమంలో ఉండటం అంటే మనం ఏం చేసినా కూడా భగవంతుడికి చేస్తూ ఉండడం. దానివల్ల ఏంటంటే ఈ యొక్క భావబంధాలను మనం దాటగలుగుతాము. ఇంకా ఇక్కడ చెప్పారు, ఆ కర్మయోగము సాంఖ్యయోగము భిన్నమైనదిగా. కొంతమంది విశ్లేషణాత్మక అధ్యయనం అంటే సాంఖ్యయోగాన్ని భిన్నమైనదిగా పలుకుతారు. వాళ్ళెవరు, అజ్ఞానులు అనమాట. కానీ ఈ రెండు మార్గాల్లో ఏ ఒక్కదానిని సమగ్రంగా అనుసరించినా కూడా రెండింటి ఫలాన్ని పొందుతారు. అంటే నిజమైన జ్ఞానం ఏంటనే తెలుసుకోవాలి. అంటే సాంఖ్యయోగమైన భక్తి యోగమైన ఒకటే అని అర్థం చేసుకోవాలి. ఎగ్జాంపుల్గా అంటే మనకు ఉన్నాయి, ఇప్పుడు మనం కొంతమంది సింగర్స్ చాలా బాగా పాడగలరు అనమాట. వాటిని భగవంతుని యొక్క పాటలు పాడడం కోసం ఇట్లా అంటే మనకున్న టాలెంట్ ఏదైతే ఉందో వాటిని భగవంతుని యొక్క సేవలో వినియోగించగలగాలి. దాన్ని భక్తియుత కర్మ అని చెప్తారనమాట. అది తెలుసుకోలేక కొంతమంది ఏంటంటే
ఇక్కడ ఏం చెప్తున్నారు? కేవలము అజ్ఞానులే భక్తి యోగమును భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనకు భిన్నమైనదిగా పలుకుతారు. అదేమంటారంటే అసంపూర్ణమైన వైరాగ్యం అంటారు అనమాట. ఇందా చెప్పుకున్నాం కదా, కొన్ని కొన్ని వస్తువులను ఇప్పుడు శ్రీ రూపగోస్వామి చెప్పారు కదా, కొన్ని కొన్ని వాటిని వదిలేయాలి అనుకుంటూ ఉంటాం అనమాట. అదేంటంటే అసంపూర్ణమైన వైరాగ్యం అవుతుంది. అంటే దాన్ని ఏమంటారు, మనం చెప్పాను కదా, ఫల్గు వైరాగ్యం. కాబట్టి ఆ ఫల్గు వైరాగ్యం అనేది ఉండకూడదు, యుక్త వైరాగ్యం అనేది ఉండాలి. మనం ఇప్పుడు రెండు విధాలుగా చూస్తే, ఒకటి భక్తియుత కర్మ, ఇంకొకటి అసంపూర్ణమైన వైరాగ్యం. ఇప్పుడు భక్తియుత కర్మలు ఏం చేస్తాము, మనం శాశ్వతంగా కర్మ చేయడానికి మనం సిద్ధపడి ఉంటాం అనమాట. అంటే ఎల్లప్పుడూ కూడా భగవంతుని యొక్క సేవలో కర్మలు చేయడానికి రెడీగా ఉంటాం. కానీ అసంపూర్ణ వైరాగ్యంలో ఏముంటుంది, ఆత్మ ఖాళీగా ఉండదు. మనం చూసాం కదా, ఆత్మ ఏంటంటే చైతన్యాన్ని ఇస్తూ ఉంటుంది బాడీకి. కాబట్టి ఇంద్రియాలు ఖాళీగా ఉండవు, వాటిని ఏదో ఒక పనిలో నిమగ్నం చేయాలి. కాబట్టి ఈ అసంపూర్ణ వైరాగ్యంతో మనము నేనేమీ చేయను అని ఒక జడ పదార్థం లాగా కూర్చోలేమన్నమాట. అలాగే భక్తియుత కర్మ అనేదేమో మన యొక్క హృదయాన్ని శుద్ధిపరుస్తుంది. కానీ ఆ ఫల్గు వైరాగ్యం ఏదైతే ఉందో అది మన యొక్క హృదయాన్ని శుద్ధి చేయలేదన్నమాట. కాబట్టి మనం భగవంతునికి చాలా హ్యాపీగా మనం సేవ అనేది చేయొచ్చు. మన ఇంద్రియాలు కూడా భగవంతుని యొక్క సేవలో నిమగ్నం అవుతాయి. కానీ ఆ ఫల్గు వైరాగ్యంలో ఏంటంటే ఇంద్రియాలు నిరాకరించబడతాయి. అంటే అక్కడ ఏంటి, ఇంద్రియాలని అణుచుకుంటూ ఉండాలన్నమాట. దానివల్ల ఏమవుతుంది, ఫ్రస్ట్రేషన్ కలుగుతుంది అనమాట. ఎందుకు అంటే మనము ఖాళీగా ఉండలేము, మన ఇంద్రియాలను కూడా మనం ఖాళీగా ఉంచలేము. కాబట్టి వాటిని ఉన్నతమైన వాటి వైపు మళ్లించాలి. మన నోరుంది, మనం మాట్లాడకుండా ఉండలేము, మనం దాన్ని మూసి ఉంచాలి అంటే చాలా కష్టం అనమాట. కాబట్టి దాన్ని ఏం చేయాలి అంటే, వాక్ ఏదైతే ఉందో, మాట్లాడడం ఏదైతే ఉందో, దానిని భగవంతుని గురించి మాట్లాడడము, భగవంతునికి సంబంధించిన విషయాల గురించి మాట్లాడడంలో వినియోగించాలి. అలాగే కృష్ణుడు మనకు ఒక కుటుంబాన్ని ఇచ్చాడు. మరి ఫల్గు వైరాగ్యంలో ఉన్న వాళ్ళు ఏమంటారు, మనం కుటుంబాన్ని త్యజించేయాలి అంటారు. కానీ కుటుంబాన్ని త్యజించడం కాదు, వాళ్ళందరినీ కూడా మనం కృష్ణ చైతన్యం వైపు ఎలా మళ్లించాలి అనేది భక్తులు ఆలోచిస్తారనమాట. కాబట్టి నిజమైన భక్తియుత సేవలో ఉన్న వాళ్ళు ఇలా ఆలోచిస్తారు. కాబట్టి మనకి ఏదైతే వచ్చో దానిని ఆపేయడం కాదు, దాన్ని కృష్ణుడి యొక్క సేవలో వినియోగిస్తూ ముందుకు వెళ్ళాలి. వీళ్ళు కూడా ఎవరంటే శ్రీ రూప గోస్వామి, అలాగే శ్రీల సనాతన గోస్వామి, వీళ్ళిద్దరూ కూడా అన్నదమ్ములు అనమాట. ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే, విశ్లేషణాత్మకమైన అధ్యయనం ద్వారా పొందబడు స్థానమును భక్తి యోగం ద్వారాను పొందవచ్చునని ఎరిగి, భక్తి యోగం మరియు సాంఖ్యయోగంలోను ఏకస్థాయిలో ఉన్నట్టు చూసిన వాడే యథార్థ దృష్టి కలిగిన వాడగును. అంటే కర్మయోగం చేస్తూ కూడా ఉన్నతమైన కర్మయోగం అనేది, అంటే ఆ కర్మయోగం ఇందాక చెప్పుకున్నాం కదా, కర్మయోగం ఫలితాల గురించి ఆలోచించకుండా చేస్తూ ఉంటారు. కాకపోతే వాళ్ళు సెంటర్గా భగవంతుణ్ణి పెట్టుకోరనమాట. కానీ ఇలా చేస్తూ చేస్తూ భగవంతుని కూడా వాళ్ళు ఆ భక్తిలోకి కూడా రాగలిగితే అప్పుడు అది భక్తి యోగం అయిపోతుంది, నిష్కామ కర్మయోగం అయిపోతుంది అనమాట. కాబట్టి అది మెల్లమెల్లగా పరిపక్వం చెంది అలా భక్తి యోగం అవుతుంది. కర్మయోగం చేసేటప్పుడు ముందే భక్తి రాకపోవచ్చు, కానీ మెల్లమెల్లగా కూడా భక్తి అనేది వచ్చినప్పుడు మనము కర్మయోగంలో మనం ముందుకు వెళ్ళగలుగుతాము. ఎందుకంటే మనకి అందరికీ మొదట్లో ఉన్నప్పుడు, అంటే ఈ యొక్క ఫలితాల పైన ఆసక్తి లేకపోయినా మన కర్మలు మనం చేసుకుని చాలా మందిని చూస్తూ ఉంటాం అనమాట. వాళ్ళు ఎప్పుడూ కూడా చాలా స్థిరంగా ఉంటారు, చాలా ప్రశాంతంగా ఉంటారు, అందరిలాగా హైరాణ పడిపోరు, లేకపోతే టెన్షన్ పడిపోరు. ఏం వచ్చినా కూడా పర్లేదు, నేను తట్టుకోగలను అన్నట్టు ఉంటారనమాట. కాకపోతే వాళ్ళు భగవంతుణ్ణి నమ్మరు అని కాదు, కాకపోతే వాళ్ళు భగవంతుణ్ణి అంతగా ప్రార్థించడం లేకపోతే అట్లా ఉండదన్నమాట. వాళ్ళ యొక్క భక్తి అనేది ఉండకపోవచ్చు. కానీ మెల్లమెల్లగా వాళ్ళు కూడా వస్తారు. ఎందుకంటే కర్మయోగంలో ఉన్న వాళ్ళకి ముందే వాళ్ళకి కృష్ణుడు దేవాదేవుడు అని తెలియకపోవచ్చు, తర్వాత వాళ్ళు తెలుసుకుంటారు. కాబట్టి సాంఖ్యయోగం కర్మను త్యజించే స్థితికి వెళ్ళిపోవడం. తర్వాత ఇంకెవరైతే ఉన్నారో వాళ్ళు, అంటే ఈ సాంఖ్యయోగాన్ని పాటించే వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు మాత్రం కర్మని త్యజించే స్థితికి వెళ్తారనమాట. కానీ భక్తి యోగంలోకి వచ్చే వాళ్ళు కర్మని భగవంతుని యొక్క స్థితిలో ఏం చేసినా కూడా భగవంతుని యొక్క స్థితిలో చేయడానికి ఉంటూ ఉంటారు. ఇక్కడ చెప్తున్నారు, భక్తి సేవ నియుక్తులు కాకుండా కేవలం కర్మను త్యజించడం ద్వారా ఎవరును సుఖమును పొందలేరు. కానీ భక్తి యోగమందు నియుక్తుడైన మన్నశీలుడు పరబ్రహ్మమును శీఘ్రముగా పొందగలడు. అంటే
కర్మయోగులకు పరబ్రహ్మం ఎవరో తెలియదు, వాళ్ళు ఆచరిస్తూ మెల్లమెల్లగా తెలుసుకుంటారు. అలాగే భక్తి యోగంతో కర్మను అనుభవించువాడును విశుద్ధాత్ముడును ఇంద్రియ మనస్సులను జయించిన వాడు నాకు మనుషుడు సర్వులకు ప్రియ ఉండును, సర్వుల ఎడ అతడు ప్రియమును కలిగి ఉండును, అట్టివాడు సదా కర్మలు ఆచరించుచున్నాను ఎనడును బద్ధుడు కాడు. అంటే మనసు మరియు ఇంద్రియాలు అదుపులో ఉంచడం చాలా ఇంపార్టెంట్ అన్నమాట. అందరికీ వాడు చాలా ప్రియమైన వాడవుతాడు, అతనికి అందరూ ప్రియమైన వారవుతారు. కాబట్టి అతను ఏమనుకుంటాడు, నా బాధ్యతగా నేను చేస్తున్నానని తెలుసుకుంటాడు, కాబట్టి అతనికి ఎటువంటి కర్మ బంధనం అనేది ఉండదు. అలాగే ఇక్కడ మన శరీరంలో జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు ఇవన్నీ ఉంటూ ఉంటాయి. వీటి ద్వారానే మనం ఆ కర్మలు అనేవి చేస్తూ ఉంటాం అనమాట. కానీ మనం వీటిని దేంట్లో చేయాలని చెప్తున్నారు? హరే కృష్ణ. మాతాజీ, మాధవి నీల్కు మాతాజీ. హరే కృష్ణ ప్రభు. మాతాజీ వాయిస్ ఏమైనా బ్రేక్ అవుతుందా? లేదు ప్రభు, హరే కృష్ణ బాగా వస్తుంది. ఓకే ఓకే. అలాగే ఇక్కడేం చెప్తున్నారంటే మన శరీరంలో జ్ఞానేంద్రియాలు, కర్మేంద్రియాల ద్వారా మనం పనులు చేస్తూ ఉంటాం, చూస్తూ ఉంటాము, నిద్రిస్తూ ఉంటాం, కదులుతూ ఉంటాం, ఇట్లా చాలా ఉన్నాయి అన్నమాట. కానీ ఎప్పుడైతే మనం దివ్య చైతన్యంలో ఉంటామో, దివ్య ఆధ్యాత్మిక జ్ఞానంతో ఉంటామో, వాటిని మనం జస్ట్ చూస్తూ ఉంటాం అనమాట. సాక్షిగా చూస్తూ ఉంటాం అవి వేటిని చేస్తూ ఉన్నాయి అని. వాటితో మనం మమైకం అంటే వాటితో మనం కలిసి ఉండమన్నమాట, వాటికి వేరుగా ఉంటాం, వీటికి దూరంగా ఉన్నానని అతడు తెలుసుకుంటాడు. అంటే ఇవన్నీ కూడా అవసరమే, కానీ ఈ కర్మయోగంలో దృఢ సంకల్పంతో స్థితిలో ఉన్న వాళ్ళు వీటినన్నిటిని కూడా ఈ ప్రాకృతిక ఇంద్రియములే వాటి విషయంలో కదులుతున్నట్లు, అంటే ఈ భౌతికమైన ఇంద్రియాలు వాటి విషయాలలో అవి వాటి పని అవి చేసుకుంటున్నాయి అన్నట్లుగా దివ్యమైన ఆధ్యాత్మిక జ్ఞానంతో చూస్తూ ఉంటాడని చెప్తున్నారు. ఫలములన్నింటినీ భగవాన్కి అర్పించి సంగత్వం లేకుండా తన ధర్మమును నిర్వహించువాడు తామరాకు నీటిచే అంటబడనట్లుగా పాపకర్మలచే ప్రభావితుడు కాడు. అంటే మనకి వ్యామోహం అనేది లేకుండా, లేకపోతే ఫలితం కోసం కోరికలు లేకుండా, అంటే ఆ ఫలితం కావాలి అనే కోరిక లేకుండా వ్యవహరించడం చాలా ఇంపార్టెంట్ అన్నమాట. ఏం చేసినా భగవంతుని ప్రీత్యర్థం చేస్తున్నామా లేదా అనేది మనం చూసుకోవాలి. అందుకే మనకి ఈశోపనిషత్తులో ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ అంటే మనందరికీ కావాల్సిన ఆల్రెడీ భగవంతుడు సమకూర్చి ఉన్నాడు. మనం ఈ భౌతిక దేహాన్ని భగవంతుని సేవలోనే వినియోగించాలి, ఎందుకంటే మొత్తం కూడా భగవంతుని యొక్క సృష్టి. అప్పుడు మనం ఎలా ఉండగలుగుతాము? ఒక తామరాకు గనక నీటిలో ఉన్నా కూడా దానికి ఎలా అయితే నీరు అంటదో, అలాగే మనకు కూడా ఎటువంటి అటువంటి పాప ఫలాలు అంటున్నట్లుగా కల్మషానికి మనం అతీతంగా ఉండగలుగుతాము. మనం చూస్తూ ఉంటాము, కొంతమంది బ్రహ్మచారిగా ఉంటూ భౌతికమైన కోరికలు పెట్టుకుంటూ ఉండొచ్చు, లేదు కొంతమంది ఏమో గృహస్థులుగా ఉంటూ వాళ్ళ పని వాళ్ళు చేసుకుంటూ ఎప్పుడు కూడా భగవంతుని యొక్క చైతన్యంలో, కృష్ణ చైతన్యంలో ముందుకు వెళ్తూ ఉండొచ్చు అన్నమాట. ఇట్లా ఎవరైతే ఉన్నారో వాళ్ళు వీటికి అంటే ఈ యొక్క ఇంద్రియాల యొక్క అనుభూతికి అతీతంగా, ఈ త్రిగుణములకు అతీతంగా, ఎటువంటి కర్మ చేసిన వాటికి కూడా కర్మ బంధనాలు కూడా అతీతంగా ఉంటారు అనేది తెలుసుకోవాలి. యోగులు మమకారాసక్తిని విడిచిపెట్టి కేవలం ఆత్మశుద్ధి కోసం మాత్రమే శరీరము, మనస్సు, ఇంద్రియములు, మనస్సులతో కర్మలను ఆచరిస్తూ ఉంటారు. అంటే పవిత్రీకరణ చేసుకోవడం మాత్రమే వాళ్ళు మనసు మరియు శరీరం ఇటువంటి ఇంద్రియాలతో వారి యొక్క కర్మలని చేస్తూ ఉంటారు. అంటే ఫలితం పట్ల ఆసక్తి అనేది ఉండదు. ఎందుకు అంటే ఆసక్తి ఉంటే మళ్ళీ బద్ధుడవుతాడు కాబట్టి. స్థిరమైన భక్తిని కలిగిన వాడు సర్వ కర్మ ఫలములను నాకు అర్పించుటచే నిర్మలమైన శాంతిని పొందును. కానీ భగవద్భావనము లేనివాడు మరియు తన కర్మఫలము ఎడ ఆసక్తిని కలిగి ఉన్నవాడు నాకు మనుజుడు బద్ధుడగును. అంటే ఫలితం పట్ల ఆసక్తి ఉంటే బద్ధుడవుతాడు. అంటే
మనకి ఒక డౌట్ రావచ్చు అనమాట. మరి ఇట్లా అంటే ఏమీ లేకుండా అంటే ఇక కర్మఫలాలు అన్నీ కూడా ఆల్రెడీ ముందే ప్రిపేర్ అయిపోయి ఉన్నాయి కాబట్టి మేమేం కర్మ చేయవసరం లేదు, లేకపోతే ఏదో చేస్తూ ఉంటాము. ఆ, దానికి అంటే ఇప్పుడు ఒక జాబ్ చేసేవాళ్ళు మరి ప్రమోషన్ కోసం ప్రయత్నం చేయకూడదా, లేకపోతే అసలు జాబే కోరుకోకూడదా, అసలు జాబ్ కోసమే ట్రై చేయకూడదా, ఇలా డౌట్ అనేది రావచ్చు అనమాట. అంటే ఒక నిర్దేశము, ఒక లక్ష్యము లేకుండా కర్మ చేయడం కరెక్టేనా అనే సందేహం రావచ్చు. కానీ భగవంతుడు అనే లక్ష్యం అనేది ఉండాలి. అంతేగాని ఇది నాది, ఇది నాకే కావాలి, ఇది నేను పొందాలి, ఇది వాడికి రాకూడదు, ఇది వీడికి రాకూడదు, ఇది నాకు మాత్రమే కావాలి అనే అహంకారం అనేది ఉండకూడదు. అలా ఉంటే ఏంటి అంటే బద్ధుడవుతాడు. అలా కాకుండా ఈ యొక్క నా కర్మ నేను చేయాలి, నేను జాబ్ కోసం ప్రయత్నం చేయాలి, స్టూడెంట్స్ ఉంటే వాళ్ళు మార్కుల కోసం ప్రయత్నం చేయాలి, వాళ్ళు చదవాలి, ఎగ్జామ్స్ రాయాలి, వాళ్ళు పాస్ అవ్వాలన్నమాట. అలాగే ఎవరైతే జాబ్ కోసం ట్రై చేస్తున్నారో వాళ్ళ ప్రయత్నాలు వాళ్ళు చేయాలి. ఇట్లా ఎవరి యొక్క ప్రయత్నాలు వాళ్ళు చేస్తూనే ఉండాలి. వాళ్ళకి ప్రయత్నానికి మించింది అయితే వాళ్ళు అది భగవంతునికి వదిలేయవచ్చు. నేను చేయాల్సింది నేను చేశాను, మిగతాదంతా భగవంతుని యొక్క కృప. ఓకే, ఇక్కడ నుంచి మనం చూద్దాం ఈరోజు. ఓకే, ఎవరైనా చదువుతారా ఈ శ్లోకం? సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశే నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. ధన్యవాదాలు మాతాజీ. దేహమునందున్న జీవుడు తన స్వభావమును నియమించి మానసికంగా కర్మలన్నింటినీ త్యజించినప్పుడు కర్మను చేయక మరియు కర్మకు కారణము కాక నవద్వారపురమునందు అంటే ఈ దేహంలో సుఖంగా వసించును. అంటే మన దేహం అనేది ఏంటి, 9 ద్వారాలు ఉన్న పురం అనమాట, గ్రామం లాంటిది. ఇక్కడ చెప్పారు అందుకే. అవేంటి అంటే 2 చెవులు, 1 నోరు, 2 నాసికారంధ్రాలు, 2 కళ్ళు, 2 జననేంద్రియాలు అనమాట. కాబట్టి ఈ 9 ద్వారాలు ఉన్న పురంలో నివసిస్తాడు ఎవరు? జీవుడు. ప్రత్యేక గుణాలను బట్టి అతను అప్రయత్నంగా మన యొక్క కర్మలు అనేవి నిర్వహించబడుతూనే ఉంటాయి. మనం కొన్ని ప్రయత్నంగా చేస్తూ ఉంటాము, కొన్ని మనకు తెలియకుండానే జరిగిపోతూ ఉంటాయి. అట్లా అవి అంటే త్రిగుణాలకి బట్టి, అంటే త్రిగుణాల్లో మనం ఏ గుణంలో ఉన్నాము దానిని బట్టి ఇట్లా అప్రయత్నంగానే కొన్ని కర్మలు అనేవి జరుగుతూనే ఉంటాయి. కానీ ఇక్కడ చూస్తే భక్తి భావనలో ఆలోచనలు పూర్తిగా ఎవరైతే అటువంటి వాటిలో నిమగ్నం చేయగలిగారో వాళ్ళు మాత్రం ఈ 9 ద్వారాలు ఉన్న పురంలో సుఖంగా జీవిస్తాడు. లేకపోతే వాటికి కట్టుబడిపోయి సుఖం అనేది, శాంతి అనేది లేకుండా ఎప్పుడు కూడా ఇబ్బందిగా జీవిస్తూ ఉంటాడు అనమాట. నెక్స్ట్ ఈ శ్లోకం ఏమైనా చదువుతారా మాతాజీ? జయ శ్రీకృష్ణ. మళ్ళీ నేను శ్రీకాంతి మాతాజీ ఒకసారి చదివిన వాళ్ళు పర్లేదు మాతాజీ, ఇంకో ఛాన్స్ ఇద్దాం. ఠాకూర్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభు న కర్మ ఫల సంయోగం స్వభావస్తు ప్రవర్తతే. ఇందాక మనం చూసాం కదా, ముగ్గురు కర్తలు అనే వాళ్ళ గురించి చెప్తున్నారు. తన దేహం అనేది పురము యొక్క అధిపతి అయిన దేహి కర్మలను సృష్టించుట గాని, కర్మలయందు జనులను ప్రేరేపించుట గాని, కర్మ ఫలములను సృష్టించుట గాని చేయడు. ఇది అంతయు ప్రకృతి త్రిగుణముల చేతనే చేయబడుతున్నది. ఇప్పుడు ముగ్గురు కర్తలు ఎవరంటే ఇందాక చూసాం కదా, ఆత్మ, పరమాత్మ, ఈ భౌతిక ప్రకృతి అన్నమాట. అంటే ఈ ప్రకృతి యొక్క త్రిగుణముల ప్రభావం చేత జీవుడు ప్రత్యేకించి ఒకానొక స్వభావం కలిగి ఉంటాడు. మనం 3వ అధ్యాయం 27వ శ్లోకంలో చూసాం. ప్రకృతే క్రియమాణాని గుణకర్వాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. అంటే ఇదంతా కూడా భౌతిక ప్రకృతి చేత చేయబడుతూ ఉంది. కానీ జీవాత్మ ఏమనుకుంటాడు, మొత్తం నేను చేస్తున్నానని అనుకుంటూ ఉంటాడు. కానీ ఇదంతా కూడా త్రిగుణముల చేతనే చేయబడుతున్నది. అతడు అంటే జీవాత్మ ఏదైతే ఉందో అతడు ఏంటంటే కర్మలను సృష్టించుట గాని, అలాగే కర్మల యందు ఈ జనులను ప్రేరేపించుట గాని, అలాగే కర్మ ఫలాలను సృష్టించుట గాని చేయడు. ఈ దేహం అనేది పురం యొక్క అధిపతి అంటే జీవుడు అనమాట. అది అర్థం చేసుకో. స్వప్న మాతాజీ. హరే కృష్ణ ప్రభుజీ.
భగవద్గీత యథాతథము 5వ అధ్యాయము 15వ శ్లోకము. నా దత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. భగవానుడు ఎవరి పాపమును గాని పుణ్యమును గాని గ్రహింపడు. అయినను జీవులు వారి నిజ జ్ఞానమును ఆవరించడి అజ్ఞానముచే మోహము నొందుచుండును. ఇది చాలా జాగ్రత్తగా అర్థం చేసుకోవాలి. ఇప్పుడు ట్రాఫిక్ సిగ్నల్స్ అనేవి ఉన్నాయన్నమాట. వాటిని పాటిస్తే ఇబ్బంది ఉండదు. వాటిని పాటించకపోయారనుకోండి మనకి చలాన్స్ అనేవి పడుతూ ఉంటాయి. అవి ఆటోమేటిక్గా జరిగిపోతూ ఉంటాయి. అంతేగాని ఒకళ్ళు పని కట్టుకుని మనం చుట్టూ తిరుగుతూ మనకి ఈ పాపాన్ని కానీ అలాగే మనం అంటే సిగ్నల్స్ దగ్గర కరెక్ట్గా వెళ్తుంటే మనకు మార్కులు వేయడం కానీ లేకపోతే కరెక్ట్గా వెళ్ళకపోతుంటే మార్కులు వేయడం కోసం మన చుట్టూ తిరుగుతూ ఉంటారు అనమాట. కానీ మనము ఆ పాపం కానీ పుణ్యాన్ని కానీ మనం మన మన యొక్క కర్మ ఫలాలు ఏవైతే ఉన్నాయో వాటిని మనం తీసుకోవాల్సింది. ఇప్పుడు మనం ట్రాఫిక్ సిగ్నల్ జంప్ చేసాము, ఆ చలాన్ని మనం పే చేయాల్సిందే అనమాట. అట్లా మనం చేసే పాపాలకు కానీ పుణ్యాలకు కానీ మనమే ఎందుకు అది మన యొక్క కర్మఫలాన్ని మనం అనుభవించాలి కాబట్టి. ఇంకా మనం చూస్తే ఇక్కడ చూస్తే మనం విభుహు అని చూడండి. అంటే షడైశ్వర్య పూర్ణుడు ఎవరు? భగవంతుడు అనమాట. ఆయనకి బలము, ఐశ్వర్యము, జ్ఞానము, యశస్సు, సౌందర్యము, ఇంకా వైరాగ్యం, ఇవి 6 కూడా సంపూర్ణంగా కలిగిన వాడు. అతడు సాక్షిభూతుడిగా మాత్రమే మన యొక్క కోరికలు మనం కోరుకుంటూ ఉంటాము. ఎందుకు అంటే మనం ఇంతకుముందు 2వ అధ్యాయంలో కూడా చూస్తాము. ఏది ఒక ఒక చెట్టు మీద ఎలా అయితే 2 పక్షులు ఉంటాయో, ఒక జీవాత్మ, పరమాత్మ, అలాగే మన హృదయంలో కూడా జీవాత్మ, పరమాత్మ ఉన్నారు మన దేహంలో. అలా ఆ ఒక పక్షి ఆ యొక్క ఫలాలను ఆరగిస్తూ ఉంటుంది అనమాట జీవాత్మ. కానీ పరమాత్మ అనే పక్షి జస్ట్ చూస్తూ ఉంటుంది, మనం తీసుకుంటున్న ఫలాలకి సాక్షిభూతుడుగా ఉంటూ ఉంటుంది అనమాట. అలా ఉంటూ మనం కోరుకున్న కోరికలకి ఆ యొక్క నెరవేర్చుకునే యొక్క అవకాశాన్ని భగవంతుడు ఇస్తూ ఉంటాడు. ఎట్లా? అది కూడా అన్నీ మనం కోరుకోగానే అన్నీ అయిపోవాలని కూడా కాదనమాట. ఎలా అంటే మనకి దానికి యోగ్యత ఉందా లేదా, అంటే మనం అంత యోగ్యతని సాధించుకున్నామా లేదా. అంటే మనం 1 లక్ష రూపాయలు అడిగామనుకోండి బ్యాంకులోకి వెళ్ళి, ఆల్రెడీ మనం అందులో 1 లక్ష రూపాయలు మన అకౌంట్లో ఉంటేనే వాళ్ళు ఇస్తారు, లేకపోతే మనకి ఇవ్వరనమాట. అట్లాగే మనం కూడా కోరుకోవాలి అంటే దానికి మనకి యోగ్యత ఉండాలి. అలా మనకి యోగ్యతను బట్టి మనం కోరుకున్నాము అంటే దాన్ని బట్టి భగవంతుడు ఆ ప్రకృతి చేత, అంటే అందుకే దీని యొక్క పార్ట్ పేరు 3 కర్తలు అని. అంటే భగవానుడు, జీవుడు, భౌతిక ప్రకృతి ద్వారా అది మనకి అందేలా చూస్తాడనమాట. ఆయన యొక్క ఆజ్ఞ ద్వారా అది జరుగుతూ ఉంటుంది. ఒక్క నిమిషం. హరే కృష్ణ.
క్షమించాలి. హరే కృష్ణ. ఓకే, కాబట్టి మన యొక్క యోగ్యతను బట్టి మనకి అది ఇవ్వచ్చా ఇవ్వకూడదా అనే దాన్ని బట్టి, అంటే మనకు అంత అర్హత ఉందా లేదా అనే దాన్ని బట్టి మన యొక్క కోరికలు అనేది భగవంతుడు భౌతిక ప్రకృతి చేత తీరుస్తూ ఉంటారనమాట. ఉదాహరణకి ఏంటంటే మనం ఒక ఏదన్నా అంటే ఒక ఇప్పుడు పూతోట ఉంది, అక్కడ మన దగ్గర వాటి దగ్గర ఉన్నప్పుడు ఏంటంటే చాలా సువాసన అనేది వస్తూ ఉంటుంది అనమాట. వాటిని మనం గ్రహిస్తూ ఉంటాం. అప్పుడు ఎలా అయితే భగవానుడు కూడా జీవాత్మ పక్కనే ఉంటూ మన యొక్క కోరికల్ని, అంటే మనం ఎలా అయితే పూల నుంచి ఆ వాసన గ్రహిస్తూ ఉన్నామో అలాగే భగవానుడు కూడా జీవాత్మ పక్కనే ఉంటూ ఆ జీవాత్మ కోరికలని గ్రహిస్తూ వాళ్ళ యొక్క పూర్వకర్మలను బట్టి వాటి యొక్క ఫలాల ఆధారంగా వాటిని నెరవేరేలా మనకి అనుమతిస్తూ ఉంటారనమాట. ఎందుకు అంటే మనం స్వతంత్రాన్ని కలిగిన వాళ్ళము కాబట్టి అట్లా మన యొక్క కోరికలను తీర్చుకునే యొక్క అధికారాన్ని ఇస్తూ ఉంటారనమాట. కానీ మనం ఏమనుకుంటామంటే మన కష్టాలు వస్తే వారు కారణం, వీళ్ళు కారణం, చాలా మందిని మనం చెప్తూ ఉంటాం అనమాట. వాడి వల్ల ఇలా అయింది, వీడి వల్ల ఇలా అయింది, ఆమె వల్ల ఇలా అయింది, ఈమె వల్ల అలా అయింది అని. వీళ్ళు ఎవరు దొరకపోతే మనం పైకి చూపిస్తాం, ఇదంతా భగవంతుడు చేశాడు, భగవంతుడు నన్ను కష్టాలు పాలు చేస్తున్నాడు అని. అదే సుఖాలు వస్తే మనం ఎవరిని పట్టించుకోమన్నమాట. ఇదంతా కూడా నా యొక్క నేను చేసుకున్న వాటికి ఇప్పుడు సుఖాన్ని అనుభవిస్తున్నాము అని అనుకుంటూ ఉంటాను. ఇదంతా కూడా ఏంటంటే అజ్ఞానం అని చెప్తున్నారు. అంటే జీవులు వారు నిజ జ్ఞానమును ఆవరించడి అజ్ఞానముచే మోహం పొందుతున్నారు. అంటే ముఖ్యంగా మన యొక్క అజ్ఞానం ఏంటి? నేను దేహము అనుకోవడం. అందుకే ఇక్కడ ఏం చెప్తున్నారు? తేన ముహ్యంతి. ముహ్యంతి అంటే అజ్ఞానం అనమాట. మన యొక్క జ్ఞానాన్ని అజ్ఞానం ద్వారా కప్పడం వల్ల మనం మోహం చెందుతూ ఉంటాం. ముహ్యంతి అంటే మోహము. నేను అంటే దేహము అనుకోవడం నిజమైన అజ్ఞానం. కానీ మనమేమనుకోవాలి? నేను నా యొక్క నిజధామమును చేరడానికి ఒక నావలాగా ఈ దేహం అనేది ఇవ్వబడింది అని తెలుసుకోవడము నిజమైన జ్ఞానము. ఆ జ్ఞానాన్ని ఎప్పుడైతే నేనే దేహము అనే అజ్ఞానము కప్పివేస్తుందో అప్పుడు మనం మోహంలో పడిపోతూ ఉంటాము. నెక్స్ట్ ఇంకెవరైనా చదువుతారా శ్లోకం? కృష్ణ ప్రభుజీ. చదవండి. తదా జ్ఞానం తేషాం నాశితమాత్మనః తేషామాదిత్యవాద్ జ్ఞానం ప్రకాశాయతి తత్పరం. హరే కృష్ణ. హరే బోల్. ఇక్కడ ఏం చెప్తున్నారంటే అజ్ఞానము నశింపజేయు జ్ఞానముచే మనుజుడు ప్రకాశవంతుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపజేయనట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరచును. ఇక్కడ ఏం చెప్తున్నారు? భగవంతుని గురించి, మన యొక్క ఈ భౌతిక ప్రపంచం గురించి, అలాగే జీవాత్మ గురించిన జ్ఞానంతో ఎప్పుడైతే మనం అటువంటి నిజమైన జ్ఞానాన్ని కలిగి ఉంటామో అప్పుడు ఆ అజ్ఞానం అనేది మన నుంచి తొలగబడిపోతుంది అన్నమాట. అప్పుడు మానవుడు భగవాను యొక్క ఆశ్రయాన్ని పొంది ముక్తి పొందుతాడు. ఎందుకంటే ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్తున్నారు? సూర్యుడు చీకటిని తరిమి వేసినట్లుగా మన యొక్క కృష్ణ భక్తి భావన అనేది మన యొక్క సమస్త అజ్ఞానాన్ని కూడా నిశ్చయంగా తరిమివేస్తుంది. ఎలా అయితే రాత్రివేళ మనం చీకట్లో అంతా, అంటే మనం కరెంట్ లేదు ఏం లేదు, మనం చీకట్లో ఉన్నాం అనుకోండి, అంతా కూడా ఒకే రకంగా కనిపిస్తుంది, బ్లాక్ కలర్ మొత్తం అట్లా కనిపిస్తుంది అనమాట. కానీ ఎప్పుడైతే ఉదయం అయిందో, సూర్యుడు ప్రకాశించాడో, సూర్యుడు వచ్చాడో, అప్పుడు అంతా మనకి ఎక్కడ ఏ వస్తువు ఉంది, ఎక్కడ ఏ ఇల్లు ఉంది, ఎక్కడ ఏ అపార్ట్మెంట్ ఉంది, ఎక్కడ ఏ నది ఉంది, ఎక్కడ ఏ కొండ ఉంది, ఇవన్నీ కూడా క్లియర్గా కనిపిస్తూ ఉంటాయి అన్నమాట. లేకపోతే అంతా కూడా చీకటి అజ్ఞానం లాగానే మనకి కనిపిస్తూ ఉంటుంది. అలాగే మనం కూడా ఏంటి, నేను ఈ దేహాన్ని కాదు, దేహం కంటే ఉన్నతమైన వాడిని అని తెలుసుకోవాలి. ఒకవేళ కొంతమంది ఏంటి అది కూడా తెలుసుకుంటూ ఉంటారు, కానీ అటువంటిది తెలుసుకున్నా కూడా ఇంకా పూర్వమైన జ్ఞానంలో ఉన్నా కూడా ఆత్మ పరమాత్మ భేదాన్ని గనక మనం తెలుసుకోలేకపోతే అది కూడా మళ్ళీ కొంత ఇబ్బందినే కలుగు చేస్తూ ఉంటుంది. అప్పుడు మనం ఏం చేయాలి? మనం ఒక ప్రామాణికమైన కృష్ణ చైతన్యంలో ఉన్న గురువును ఆశ్రయిస్తే మనకి ఇంకా నిజమైన ఉన్నతమైన జ్ఞానాన్ని వాళ్ళు అర్థమయ్యేలాగా చెప్తారు. కాబట్టి మనం ఈ ఉన్నతమైన దానికోసం ప్రయత్నం చేయాలి. ఎంత ప్రయత్నం చేసినా మాకు ఫలితం రాలేదు కదా అని అనుకోకూడదు. మనం ఎప్పటి కూడా మన యొక్క ప్రయత్నాన్ని చేస్తూనే ఉండాలి, నిరుత్సాహపడిపోకూడదు అని ఇక్కడ మనం చూడొచ్చు. హరే కృష్ణ.
ఓకే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. नमाचार्य श्री हरदास ठाकुर की जय. పతిత పావన శ్రీ ప్రపాద్ की जय. గౌర ప్రేమానందే హరి హరి. అందరికీ ధన్యవాదాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే